부모님들 다 외출하시고 집에 혼자 있는 날이었어. 아, 볼만한 프로도 없네. 장마라서 비도 오고 어둑어둑해서 거실에 누워있다가 그대로 잠들었는데 어느 순간 애들이 떠드는 소리가 들려서 깜짝 놀라서 깼어. 뭐지 하면서 일어나서 둘러봤는데 현관문 밖에서 미친 듯이 웃고 떠드는 애들 목소리가 들리는 거야. 소리가 진짜 아침에 듣는 알람 소리보다 컸어. 그냥 두면 다른 데로 가겠지 하고 무시했는데 5분이 지나도 안 가고 계속 떠드는 거야. 너무 화나서 뭐라 하려고 현관 쪽으로 가서 문고리를 잡았는데 소리가 갑자기 뚝 멈추더라. 뭐지, 갔나? 하면서 뒤를 돌았는데 3초도 안 지나서 다시 소리가 나. 이 녀석들 잘 걸렸다 싶어서 다시 문고리를 잡았는데 거짓말처럼 한순간에 또 조용해졌어. 처음부터 아무도 없었던 것처럼. 처음엔 시끄러워서 화났는데 계속 이러니까 느낌이 슬슬 이상하더라. 인터폰으로 밖 상황을 확인해야겠어서 인터폰을 켜서 확인해봤는데 집 앞에는 아무도 없었어. 소리는 너무 가까운 데서 들리는데 꼭 현관 바로 앞에 있는 것처럼. 그리고 자세히 들어보니까 애들이 떠들긴 하는데 그 대화도 없이 와하하하 하는 웃음소리만 끊임없이 들려. 갑자기 소름이 쫙 끼치더라. 집 앞에 아무도 없는데 애들 소리가 왜 들려? 문을 열어봐야 하나? 너무 무서워서 친구들한테 카톡을 보냈어. 얘들아, 나 복도에서 자꾸 애들 웃음소리가 나서 인터폰 봤는데 아무도 없는데 소리가 자꾸 나. 문 열어볼까? 아무도 없는데 소리가 난다고? 귀신은 아니지? 일단 현관문 절대 열지 말아봐. 소름 돋는다. 바깥소리 녹음해봐. 귀신 소리면 녹음해도 안 들린대. 야, 그거 문 열어보라고 하는 짓일 수도 있으니까 절대로 나가지 마. 혹시 모르니까 경비실에 전화 고고. 고마워 얘들아. 경비실에 전화해볼게. 그래서 바로 경비 아저씨를 불렀어. 경비 아저씨 정말 죄송한데 저희 집 앞에 누구 있는지 확인해 주실 수 있나요? 네? 집 앞이요? 지금요? 인터폰으로 봐도 집 앞에 아무도 없는데 자꾸 사람 소리가 들려서요. 지금 가보겠습니다. 5분 정도? 경비 아저씨를 계속 기다리고 있는데 밖에서 경비 아저씨 같은 사람이 지금 뭐 하시는 거냐고 소리치더라. 조금 기다리니까 경비 아저씨한테 전화가 와서 하시는 말씀이 애들 웃음소리가 스피커에서 난 소리였고 어떤 남자가 우리 집 앞에 앰프 같은 거 설치해두고 코너에 숨어서 지켜보고 있었대. 우리 아파트 사는 사람도 아니었고. 너희도 현관에서 이상한 소리 들려도 절대 문 열지 마.